मॉर्निंग नाना स्क्रीन शेयर అవుతుందమ్మా यस मैम यस मैम ओके नाना टुडे आवर टॉपिक इज प्लांट सक्सेशन टुडे आवर टॉपिक इज प्लांट सक्सेशन बिफोर गोइंग टू डिस्कस अबाउट दिस प्लांट सक्सेशन वी हैव टू नो अबाउट द डेफिनेशन ऑफ द प्लांट सक्सेशन So what is plant succession? One community of plant is replaced by the another community is called as plant succession. One plant community is replaced by the other plant community is called as plant succession. Here only we are discuss about plant succession so that the replacement with plants only okay ma the plant community is replaced by the another plant community okay so if different scientists expressed their opinions about this so in that the scientist named Odum is a scientist ee em chepparu ante Plant succession is a development in an ecosystem. అని చెప్పారు. కూడా మేము చెప్తున్నారమ్మా plant succession is a development in an ecosystem అని చెప్తున్నారు. Why? Because plant succession means the plant community is replaced by the another plant community. So this is one type of development. అని ఓడమ్ అనేటువంటి సైంటిస్ట్ చెప్తున్నారు నెక్స్ట్ ద సైంటిస్ట్ నేమ్ సాల్స్బరీ సాల్స్బరీ కాన్సెప్ట్ ప్లాంట్ సక్సెషన్ ఈజ్ ఏ కాంపిటేటివ్ డ్రిఫ్ట్ కాంపిటీషన్ ఓకే So one plant community is replaced by the another plant community is a one type of competition అని చెప్తున్నారు సో మీరు ఒక మీరు కాలేజీలో ఒక క్లాస్ రూమ్లో కూర్చున్నారు మీ మిమ్మల్ని ఆ క్లాస్ రూమ్లోంచి బయటికి పంపించేసి ఇంకొకరు వచ్చి ఆ క్లాస్ రూమ్లో కూర్చున్నారు అనుకోండి దట్ ఈస్ ద రీప్లేస్మెంట్ బై వన్ గ్రూప్ స్టూడెంట్ బై అదర్ గ్రూప్ స్టూడెంట్స్ లైక్ దట్ This is a succession. Okay, ma. So Salisbury, the plant succession is a competitive drift. So competition ante ela untundante meekante next vere vallu vachi kuchunnaru anante vallaki meeku madhe competition undani. So vallu win avutunnaru kabatti vallu vachi mimmalni pampinchesi vallu mee classroom ni occupy chesaranu. So ikkada kuda ade cheptunnaru. Oka plant ki inkoka plant ki competition anetatuvanti untundi kabatti so that due to that competition plant community is replaced by the another plant community ani cheptunnaru amma vinapadutundamma yes ma'am kanapadutundi kada nee madam vinko okay okay so ee Salisbury ee concept prakaram aa vidhanga undannamata so competition ani cheptunnaru next scientist name Clement is a scientist as per his opinion plant succession is a natural process so natural process natural ga oka plant community anedi replace cheyabadutundi another plant community toti idi oka natural process deentlo em competition there is no competition and there is no development but this is simply a natural process ani Clements chepparanamata so as per Odum the plant succession is a development of an ecosystem as per Salisbury concept plant succession is a competitive drift as per Clements concept plant succession is a natural process so these three scientists given their opinions on the plant succession like this so next three important factors are identified for causing succession okay
those are, first one, climate factors, climatic factors. Climate means weather. So weather is heavy wind and light, okay, rainfall, snowfall, okay, these are comes under climate, okay. So due to these climatic variations, climatic changes, plant succession had done అనేటటువంటిది నార్మల్గా జరిగేటటువంటి ప్రాసెస్ అన్నమాట. సో ఫస్ట్ ఆ క్లైమాటిక్ ఫ్యాక్టర్స్లో ఏమేమి ఇన్వాల్వ్ అయి ఉన్నాయంటే హెవీ విండ్ వచ్చినప్పుడు ఏమవుతుందమ్మా, స్మాల్గా ఉన్నటువంటి హెర్బ్స్ కానీ ష్రబ్స్ కానీ ఏమవుతాయి, ఫాల్ డౌన్ అయిపోతాయి. అలాంటప్పుడు ఏంటి, ఆ ప్లేస్లో అవి ఆల్రెడీ ఫాల్ డౌన్ అయిన తర్వాత నెక్స్ట్ అదే ప్లేస్లో ఇంకొక ప్లాంట్ వచ్చి పెరిగిందనుకోండి, గ్రో అయిందనుకోండి, అప్పుడు మనం కూడా అది కూడా ఒక వన్ టైప్ ఆఫ్ ప్లాంట్ సక్సెషన్ అని చెప్పవచ్చు. సో ప్లాంట్ సక్సెషన్ మీన్స్ ప్లాంట్ కమ్యూనిటీ ఈజ్ రీప్లేస్డ్ బై ద అనదర్ ప్లాంట్ కమ్యూనిటీ కదా. సో హెవీ విండ్ వచ్చినప్పుడు కొన్ని హెర్బ్స్ స్ట్రబ్స్ అంటే స్మాల్ సైజ్గా ఉంటాయి కాబట్టి అవి హెవీ విండ్ కానీ హెవీ రెయిన్ఫాల్ కానీ డ్రాట్ కండిషన్స్ కానీ హెవీ లైట్నింగ్ కండిషన్స్ కానీ అవి బేర్ చేయలేవు అన్నమాట. సో డ్యూ టు దాట్ ఎఫెక్ట్స్ దే డ్యామేజ్డ్ అన్నమాట. అప్పుడు ఏమవుతుంది, నెక్స్ట్ యాజ్ ఎ రిజల్ట్ అదర్ ప్లాంట్స్ విల్ బి ఫార్మ్డ్ దేర్, ఓకే. అలాంటప్పుడు మనకేమవుతుంది, అనుకున్న ప్రకారం ప్లాంట్ కమ్యూనిటీ ఈజ్ చేంజ్డ్ బై ద అనదర్ ప్లాంట్ కమ్యూనిటీ అవ్వచ్చు. సో క్లైమాటిక్ ఫ్యాక్టర్స్ ఆర్ ఇన్వాల్వ్డ్ ఫర్ కాజింగ్ ద ప్లాంట్ సక్సెషన్, ఓకేమ్మా. నెక్స్ట్ వన్ ఈజ్ నెక్స్ట్ ఫ్యాక్టర్ ఈజ్ టోపోగ్రాఫిక్ ఫ్యాక్టర్స్ విచ్ ఆర్ ఇన్వాల్వ్డ్ ఫర్ ద ప్లాంట్ సక్సెషన్. సో వాట్ ఆర్ ద టోపోగ్రాఫిక్ ఫ్యాక్టర్స్ ఇన్వాల్వ్డ్ ఇన్ ద ప్లాంట్ సక్సెషన్ ఈజ్ మెయిన్ ఈజ్ సాయిల్ ఎరోషన్ మీన్స్ సాయిల్ ఎరోషన్ అంటే ఏంటి నాన్న, సాయిల్ ఒక దగ్గర నుంచి కంప్లీట్గా లాస్ అవుతూ వస్తుంది అన్నమాట. లాస్ అవుతుంది వచ్చినప్పుడు ఏమవుతుంది, ప్లాంట్స్ కింద ఉన్నటువంటి అంటే రూట్స్ కింద ఉన్నటువంటి సాయిల్ అంతా ఎరోషన్ ప్రాసెస్లో వెళ్ళిపోతున్నప్పుడు ఏమవుతుంది, ఆ ప్లాంట్స్ అనేటటువంటివి కింద పడిపోయే అవకాశం ఉంటుంది అన్నమాట, లాస్ ఆఫ్ ద వెల్త్. సో అలాంటప్పుడు ఏమవుతాయి, ఆ ప్లాంట్స్ అనేటటువంటివి డ్యామేజ్ అయిపోతాయి. ఆ డ్యామేజ్ అయినప్పుడు అదే ప్లేస్లో కొంతకాలం తర్వాత ఆఫ్టర్ సమ్ టైమ్ అనదర్ ప్లాంట్స్ విల్ బి గ్రో దేర్ అన్నమాట. సో అలాంటప్పుడు కూడా మనకి ఏం చెప్పుకోవచ్చు, ప్లాంట్ కమ్యూనిటీస్ రీప్లేస్డ్ బై ద అనదర్ ప్లాంట్ కమ్యూనిటీ అని చెప్పవచ్చు. సో టోపోగ్రఫిక్ ఫ్యాక్టర్స్ విచ్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ ద ప్లాంట్ సక్సెషన్ ఆర్ మెయిన్ సాయిల్ ఎరోషన్ అండ్ డిపోజిషన్. థర్డ్ ఫ్యాక్టర్ ఈజ్ బయోటిక్ ఫ్యాక్టర్స్. సో బయోటిక్ ఫ్యాక్టర్స్ మీన్స్ వాట్ ఆర్ ద బయోటిక్ ఫ్యాక్టర్స్ ఇన్ ద ఎన్వైరన్మెంట్ మా. సో బయోటిక్ ఫ్యాక్టర్స్ అంటే ఏం చెప్పాం మనం ఆల్రెడీ, అబయాటిక్ ఫ్యాక్టర్స్ అండ్ బయాటిక్ ఫ్యాక్టర్స్ అనేటటువంటి ఒక టాపిక్ చదువుకున్నాం, ద కాంపోనెంట్స్ ఆఫ్ ఎన్ ఎకోసిస్టమ్ అనేటటువంటి చాప్టర్లో చదువుకున్నాం. సో వాట్ ఆర్ ద బయోటిక్ ఫ్యాక్టర్స్ అంటే అక్కడ ఫస్ట్ మనం ఏం చదువుకున్నాం నానా, ప్రొడ్యూసర్స్, కన్జ్యూమర్స్, ఓకే, డికంపోజర్స్, దీస్ ఆర్ ఆల్ ఆర్ బయాటిక్ ఫ్యాక్టర్స్ అని చదువుకున్నాం. సో ఇన్ దాట్ బయాటిక్ ఫ్యాక్టర్స్ ఫస్ట్ ప్రొడ్యూసర్స్ ఆర్ ప్రజెంట్. ప్రొడ్యూసర్స్ మీన్స్ ప్లాంట్స్. సో హియర్ డీఫారెస్టేషన్ అండ్ గ్రేజింగ్ ఫుడ్ చైన్ మీన్స్ గ్రేజింగ్, వాట్ ఈస్ ద డెఫినేషన్ ఫర్ ద గ్రేజింగ్ ఫుడ్ చైన్? గ్రేజింగ్ ఫుడ్ చైన్ ఆల్వేస్ స్టార్ట్స్ విత్ ద ప్రొడ్యూసర్స్ ఆర్ ప్లాంట్స్. సో మీకు ఆల్రెడీ గ్రేజింగ్ ఫుడ్ చైన్ చెప్పినప్పుడు చెప్పానన్నా, ఏం చెప్పానన్నా, వాట్ ఈస్ ద గ్రేజింగ్ ఫుడ్ చైన్ అంటే, సో గ్రాస్ ప్లాంట్స్ని రాట్స్ డిపెండ్స్ ఆన్ గ్రాస్ ప్లాంట్స్, స్నేక్స్ డిపెండ్స్ ఆన్ రాట్స్, ఈగల్స్ డిపెండ్స్ ఆన్ స్నేక్స్ అని చెప్పుకున్నాం. సో దిస్ ఈజ్ ఎ గ్రేజింగ్ ఫుడ్ చైన్. సో గ్రేజింగ్ ఫుడ్ చైన్లో కూడా డ్యూ టు ద గ్రేజింగ్ ఫుడ్ చైన్ ప్లాంట్ సక్సెషన్ విల్ బి డన్.
అక్కడ మనకి ఏమవుతుంది అంటే ప్లాంట్స్ని ఆల్రెడీ గ్రాస్ సూపర్స్ కానీ అవి ర్యాట్స్ అవి తిన్నప్పుడు ఏమవుతుందమ్మా, అక్కడ మనకు ప్లాంట్స్ అనేటటువంటివి కనబడకుండా పోతున్నాయి. సో ఆఫ్టర్ సమ్ టైమ్ అదే ప్లేస్లో న్యూ ప్లాంట్స్ డెవలప్మెంట్ అనేటటువంటిది జరుగుతుంది. అంటే వెజిటేషన్ అనేటటువంటిది చేంజ్ అవుతుంది, ఒక వెజిటేషన్ నుంచి ఇంక అనదర్ వెజిటేషన్ అనేటటువంటిది వస్తుంది. నెక్స్ట్ దట్ ఈస్ ద గ్రేజింగ్, గ్రేజింగ్ ఫుడ్ చైన్. డ్యూ టు ద గ్రేజింగ్ ఫుడ్ చైన్ ప్లాంట్ సక్సెషన్ విల్ బి డన్. నెక్స్ట్ వన్ డీఫారెస్టేషన్. ఓన్లీ గ్రేజింగ్ ఫుడ్ చైన్ వల్ల ఏమవుతుందంటే వేరే యానిమల్స్ ప్లాంట్స్ని తినడం వల్ల ప్లాంట్స్ అనేటటువంటివి లాస్ అవుతున్నాయి. నెక్స్ట్ డీఫారెస్టేషన్, డీఫారెస్టేషన్ అంటే ఏంటి నాన్న, ప్లాంట్స్ అనేటటువంటి లాస్ అవ్వడం. సో హ్యూమన్ బీయింగ్స్ కానివ్వండి, ఇంకేమైనా యానిమల్స్ కానీ, సో వాంటెడ్లీ ఏం చేస్తున్నారు అని అంటే ఆ ప్లాంట్స్ని కానీ ఫారెస్ట్ని కానీ కట్ చేయడం వల్ల, లాస్ చేయడం వల్ల డీఫారెస్టేషన్ అనేటటువంటి జరుగుతుంది. సో డీఫారెస్టేషన్ అలా జరిగిన తర్వాత ఆఫ్టర్ సమ్ టైమ్ అదే ప్లేస్లో న్యూ ప్లాంట్స్ డెవలప్మెంట్ జరిగితే కూడా దాన్ని మనం ప్లాంట్ సక్సెషన్ అనొచ్చు. సో దీస్ త్రీ ఫ్యాక్టర్స్ విచ్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ ద ప్లాంట్ సక్సెషన్. మెయిన్లీ ద ప్లాంట్ సక్సెషన్ ఈజ్ ద ప్లాంట్ కమ్యూనిటీ ఈజ్ రీప్లేస్డ్ బై ద అనదర్ కమ్యూనిటీ అండ్ ద వార్డెన్ డిసైడెడ్ దట్ ద ప్లాంట్ సక్సెషన్ ఈజ్ ద డెవలప్మెంట్ ఆఫ్ అన్ ఎకోసిస్టమ్ అండ్ సాల్స్బెరీ యాజ్ పర్ సాల్స్బెరీ కాన్సెప్ట్ ప్లాంట్ సక్సెషన్ ఈజ్ ది కాంపిటీషన్ బిట్వీన్ ద ప్లాంట్ కమ్యూనిటీస్. ఓకే, నెక్స్ట్ వన్ క్లెమెన్స్. నెక్స్ట్ వన్ క్లెమెన్స్ కాన్సెప్ట్. యాజ్ పర్ క్లెమెన్స్ కాన్సెప్ట్ ప్లాంట్ సక్సెషన్ ఈజ్ ఎ న్యాచురల్ ప్రాసెస్. ఓకే, నెక్స్ట్ త్రీ ఫ్యాక్టర్స్ మెయిన్లీ ఎఫెక్టెడ్ ద ప్లాంట్ సక్సెషన్. దోస్ ఆర్ ఫస్ట్ వన్ ఈజ్ క్లైమాటిక్ ఫ్యాక్టర్స్. ఇన్ ద క్లైమాటిక్ ఫ్యాక్టర్స్ హెవీ విండ్, హెవీ రెయిన్ఫాల్, ఓకే హెవీ రెయిన్ఫాల్, డ్రాట్ కండిషన్స్ ఆర్ ఇన్వాల్వ్డ్ ఫర్ ద ప్లాంట్ సక్సెషన్. అండ్ సెకండ్ వన్ ఈజ్ టోపోగ్రఫిక్ ఎఫెక్ట్స్. ద టోపోగ్రఫిక్ ఎఫెక్ట్స్ సాయిల్ ఎరోషన్ అండ్ డిపోజిషన్ ఈజ్ ఇన్వాల్వ్డ్ ఇన్ ద ప్లాంట్ సక్సెషన్ ప్రాసెస్. ద థర్డ్ ఫ్యాక్టర్ ఈజ్ బయాటిక్ ఫ్యాక్టర్. ద బయాటిక్ ఫ్యాక్టర్ డీఫారెస్టేషన్, డీఫారెస్టేషన్ అండ్ గ్రేజింగ్ టైప్ ఆఫ్ ఫుడ్ చైన్ విల్ డిస్ట్రక్ట్ ద వెజిటేషన్ అండ్ ఫార్మ్ ద అదర్ వెజిటేటివ్ ల్యాండ్స్ అన్నమాట. సో దిస్ ఈజ్ అబౌట్ ద ప్లాంట్ సక్సెషన్. ఇన్ దిస్ ప్లాంట్ సక్సెషన్ ఫ్యూ ఎగ్జాంపుల్స్ ఆర్ దేర్. ఫస్ట్ ఇన్ దోస్ ఫస్ట్ వన్ ఈజ్ జీరోసీర్ అండ్ ద సెకండ్ వన్ ఈజ్ హైడ్రోసీర్. జీరోసీర్ అండ్ హైడ్రోసీర్. సో వాట్ ఆర్ ద జీరోఫైట్స్ మా? జీరోఫైట్స్ మీన్స్ జీరోఫైట్స్ అంటే డెసర్ట్ ప్లాంట్స్. హైడ్రోసీర్, సో హైడ్రోఫైట్స్ అంటే వాటర్ ప్లాంట్స్. సో ఇన్ ద జీరోసీర్ అంటే, జీరోసీర్ అంటే ఏం చెప్పుకోవచ్చు, డెసర్ట్లో ఉండేటటువంటి ప్లాంట్స్ అంటే డ్రాట్ కండిషన్లో ప్లాంట్ డెవలప్మెంట్, ప్లాంట్ సక్సెషన్ ఏ విధంగా జరిగిందంటే వన్ ప్లాంట్ కమ్యూనిటీ ఈజ్ రీప్లేస్డ్ బై ద అనదర్ ప్లాంట్ కమ్యూనిటీ అంటున్నాం కదా. సో హౌ ద ప్లాంట్ సక్సెషన్ ఈజ్ దేర్ ఇన్ ద జీరోఫైటిక్ ప్లాంట్స్ ఇన్ ద జీరోసీర్ ఎన్వైరన్మెంట్ అనేటటువంటిది మనం జీరోసీర్లో చదువుకుంటాం. సో హైడ్రోసీర్ అంటే ద సక్సెషన్ విత్ స్టార్ట్స్ ఇన్ అన్ ఎక్వాటిక్ ఎన్వైరన్మెంట్. సో ఒక వాటర్ లోపల సక్సెషన్, వాటర్లో ఎక్వాటిక్ వాటర్ ఉన్నటువంటి ఎన్వైరన్మెంట్లో ఒక వన్ ప్లాంట్ కమ్యూనిటీస్ హౌ ద రీప్లేస్డ్ బై ద అనదర్ ప్లాంట్ కమ్యూనిటీ అనేది హైడ్రోసీర్లో చదువుకుంటాం. సో ఫస్ట్ ఈరోజు మనము జీరోసీర్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాము. సో అవర్ టాపిక్ ఈజ్ జీరోసీర్. సో ఫస్ట్ వన్, ద సక్సెషన్ అకర్స్ ఇన్ డ్రాట్ ఆర్ డై హ్యాబిటేట్ ఈజ్ కాల్డ్ యాజ్ జీరోసీర్. అంతే కదమ్మా, జీరోసీర్ అంటే జీరోఫైట్స్ అంటేనే మనం డెసర్ట్ ప్లాంట్స్ అని చెప్తున్నాము. సో డెసర్ట్లో కండిషన్స్, ఎన్వైరన్మెంటల్ కండిషన్స్ ఎలా ఉంటాయినా, వెరీ డ్రాట్ కండిషన్స్ అండ్ డ్రై ఎన్వైరన్మెంట్ అనేటటువంటిది ఉంటుంది. సో ఇది చూసినట్టయితే ఇట్ ఈస్ ఆఫ్ టూ టైప్స్. ద ఫస్ట్ వన్ ఈజ్ సామోసీర్ అండ్ సెకండ్ వన్ ఈజ్ లిథోసీర్.
First one is Samosir, and the second one is Lithosir. What is Samosir? Samosir. So Samosir means the plant succession initiating on sand surfaces or sand habit is called Samosir. Samosir means the plant succession initiating on sand habit is called as Samosir. Okay, ma. And next one is, what is Lithosir? Lithosir means the plant succession starts on the rock surface. Rock surface is called as Lithosir. So the plant succession initiating and sand habit is called as Samosir, and the plant succession starts on the rock surface is called Lithosir. Okay, ma. These are the two types of Xerosirs. Xerosir means succession occur in the drought and dry habitats. Okay, in the two types are there. The first one is Samosir and the second one is Lithosir. Samosir means the plant succession initiating and sand habitats. Lithosir means the plant succession starts on rock surfaces called Lithosir. Okay, there are six stages in Lithosir. So manam Lithosir gurinchi explain chestamu. Lithosir, six stages in Lithosir there are. The first one is crustose. All of you must write down the running notes. Crustose lichen stage. Second one is foliose lichen stage. Third one is moss stage. Fourth one is herb stage. Fifth one is shrub stage, and the sixth one is climax stage. So Lithosir having four stages. First one is crustose lichen stage. Second one is foliose lichen stage. Third one moss stage. Fourth one herb stage. Fifth one shrub stage. And last one is sixth one, that is climax stage. So we have to discuss one by one. The first one is crustose lichen stage. So what are the lichens, ma? What are the lichens? Lichens means combination of algae members and fungal members. So combinedly call it as lichens. Okay, ma? So here we have to discuss about crustose lichens. Crustose lichens means the lichens present on the rock surface. Okay, is called crustose lichens, and these are mainly present on the rocky surfaces. So habitat is rocky habitat. Okay, so meeru oka rock nu kanaka teesukunnataithe, idu oka pedda rock anukunnana. So ee rock paina chusinataithe rocks lopala meeku minerals untai, but aa minerals aneetatvanti outside ki raavu. Okay na amma? So rock meeda enti ante nutrient holding capacity aneetatvantidi undadu. Nutrient holding capacity ekkada untundi anante soil lopala untundi. Soil lopala ganaka manam observe chesinattaithe micro and macro nutrients aneetatvanti untayi. Nitrogen, potassium, calcium, manganese, sulfur, ivanni kuda manaki soil lopala untayi. But there is no
mineral holding capacity on the rock surfaces. Then why grow the algae and fungal members, means the lichens on the rock, is the higher plants or lower plants cannot grow on the rock surfaces. Why? Because there is no nutrients holding capacity on the rocks. Okay, so that like, but crustose lichens can develop on the rock surface. Crustose lichens can grow on the rock surface. Okay, so that these crustose lichens are the pioneer plants in xerosere. So first development aina 20 plants ga manamu xerosere lo first development aina 20 plants ga manamu crustose lichens cheppochu. So that these are the pioneers plants in the xerosere. For what are the examples of the crustose lichens are, first one rhizocarpon. Rhizocarpon is a very good example for the crustose lichen. So this is a rock. Okay, these crustose lichens grow very slowly and have the ability to bear high degree of desiccation. These lichens produce carbonic acid. Okay, carbonic acid on the rock surfaces. So that due to the presence of carbonic acid, the chemical withering of the rock surface will be done. Chemical withering. So that as a result, thin layer of soil is formed on the rock surface. Okay, amma? Thin layer of soil is formed on the rock surface. So, and then nitrogen fixing capacity is is present in this rock surface. Okay, nitrates accumulation is there due to the presence of nitrogen and other nutrients. These lichens will be grow rapidly, but afterwards the soil is having many types of minerals, so that these types of abundant minerals are not suitable for the crustose lichens. So that here on the crustose lichens, other types of lichens are formed. These lichens are having these lichens are replaced by the other lichens. Those are called as foliose lichens. So for here the crustose lichens stage is completed and the crustose lichens are replaced by the foliose lichens. So both the foliose and fruticose, these two types of lichens established on the rock surface. Okay, these lichens have large leaf like talus which overlap the crustose lichens. Already manaku rock surface paina రాక్ సర్ఫేస్ పైన క్రస్టోస్ లైకెన్స్ ఉన్నాయి కదా. సో ఇక్కడ ఏమవుతుంది, న్యూట్రియన్స్ అబండెంట్గా ఉండడం వల్ల క్రస్టోస్ లైకెన్స్ పైన మనకి ఫోలియోస్ లైకెన్స్ అనేటటువంటివి ఓవర్ ల్యాప్ అవుతున్నవి. ఓకేనా, ఇట్ రిజల్ట్ ఇన్ డెత్ అండ్ డీకే ఆఫ్ ద క్రస్టోస్ లైకెన్స్. ఎప్పుడైతే ఫోలియోస్ లైకెన్స్ క్రస్టోస్ లైకెన్స్ పైన ఓవర్ ల్యాప్ అయినవో, లోపల ఉన్నటువంటి క్రస్టోస్ లైకెన్స్ అనేటటువంటివి డెత్ అయిపోతాయి. Okay, and foliose lichens secrete carbonic acid by rhizoids and rock surface. Ikkada manaku chusinatlayite antaku mundu before unnatvanti crustose lichens ki rhizoids formation ledu, but foliose lichens, ikkadaithe foliose lichens unnayo avi dani kinda rhizoids ni form chestunnayi. Rhizoids ante roots ee vidhanga unnayi, ee vidhanga crustose foliose lichens unti ఫోలియోస్ లైక్కి రైజాయిడ్స్ అనేటటువంటివి ఫామ్ అవుతున్నాయి. సో ఈ రైజాయిడ్స్ ఏం రిలీజ్ చేస్తున్నాయంటే కార్బోనిక్ యాసిడ్స్ ఆన్ ద రాక్ సర్ఫేస్. ఇదంతా రాక్ సర్ఫేస్ కదా,
ఇదంతా రాక్ సర్ఫేసే. రాక్ సర్ఫేస్ పైన ఇవి ఏం చేస్తున్నాయి, కార్బోనిక్ యాసిడ్ని రిలీజ్ చేస్తున్నాయి. సో అది కార్బోనిక్ యాసిడ్ రిలీజ్ చేయడం వల్ల ఏమవుతుందంటే ఇక్కడ అంతా కూడా సాయిల్ పార్టికల్స్ అనేటటువంటివి ఎక్కువగా డెవలప్ అవుతూ ఉంటాయి అన్నమాట. ఇదంతా కూడా సాయిల్ పార్టికల్స్ అనేటటువంటివి డెవలప్ అవుతాయి. సో సాయిల్ పార్టికల్ డెవలప్ అవడం వల్ల ఆల్రెడీ సాయిల్ పార్టికల్స్ డెవలప్ అయినాయి, అంతకుముందు ఇక్కడ మనకి ఏమైనాయి, క్రస్టోస్ లైకెన్స్ అనేటటువంటివి డీకే అయిపోయినాయి. ఓకేనా, అక్కడ ఏమవుతుందంటే మనకి ఫ్యూమిక్ యాసిడ్ అనేటటువంటిది ఫామ్ అవుతుంది. సో ఇక్కడ ఏం ఫామ్ అవుతుంది అన్న, ఫ్యూమిక్ యాసిడ్. ఆల్రెడీ కార్బోనిక్ యాసిడ్ రిలీజ్ అయింది, నెక్స్ట్ ఇక్కడ ఫ్యూమిక్ యాసిడ్ అనేటటువంటి కొత్త యాసిడ్ కూడా మనకి రిలీజ్ అవుతుంది. ఈ ఫ్యూమిక్ యాసిడ్ ఉండడం వల్ల ఏమవుతుంది అని అంటే, డ్యూ టు దిస్ రియాక్షన్ సాయిల్ ఈజ్ ఫార్మ్డ్ ఇన్ 1 సెంటీమీటర్ థిక్ ఆన్ ద రాక్ సర్ఫేస్. సో హ్యూమిక్ యాసిడ్ అనేటటువంటిది హ్యూమస్ ఫార్మేషన్ లాగా జరిగి ఈ సాయిల్ పైన, సారీ రాక్ పైన 1 సెంటీమీటర్ థిక్నెస్ తోటి అంతా కూడా సాయిల్ అనేటటువంటిది ఫామ్ అవుతుంది. ఎప్పుడైతే సాయిల్ ఫామ్ అయిందో 1 సెంటీమీటర్ థిక్నెస్, ఇంతకుముందు కొంచెం తక్కువ ఉండేది ఎంఎంలో ఉంటే, ఇప్పుడు సెంటీమీటర్స్లో మనకి సాయిల్ థిక్నెస్ జరిగింది. సో సాయిల్ అనేటటువంటిది ఎప్పుడైతే ఇంక్రీజ్ అవుతుందో ఇక్కడ మనకి ఏంటి, మినరల్ హోల్డింగ్ కెపాసిటీ అనేటటువంటిది ఇంక్రీజ్ అవుతుంది. మినరల్ హోల్డింగ్ కెపాసిటీ ఈజ్ ఇంక్రీజ్డ్ బికాస్ ద ప్రజెన్స్ ఆఫ్ సాయిల్ సర్ఫేస్. ఓకే, సో దిస్ టైప్ ఆఫ్ సర్ఫేస్ ఈజ్ నాట్ సూటబుల్ ఫర్ ద ఫోలియోస్ లైకెన్స్ అన్నమాట. సో దట్ దీస్ ఫోలియోస్ లైకెన్స్ ఆర్ రీప్లేస్డ్ బై ద థర్డ్, వాట్ ఈస్ ద థర్డ్ స్టేజ్ మా మాస్ స్టేజ్. సో దీస్ ఆర్ రీప్లేస్డ్ బై ద మాసెస్. మీకు అర్థమవుతుందా నాన్న, ప్లాంట్ సక్సెషన్ అంటే మనం ఏం చెప్తున్నాము, వన్ ప్లాంట్ సక్సెషన్ ఈజ్ రీప్లేస్డ్ బై ద అనదర్ ప్లాంట్ సక్సెషన్ కదా మనం చెప్తున్నాము. సో దట్ మనకు ఫస్ట్ నుంచి ఏమవుతుంది, క్రస్టోస్ లైకెన్స్, ఫోలియోస్ లైకెన్స్, థర్డ్ వన్ ఈజ్ మాస్ అని చెప్తున్నాం. సో ఫోలియోస్ లైకెన్స్, క్రస్టోస్ లైకెన్స్ ఆర్ రీప్లేస్డ్ బై ద ఫోలియోస్ లైకెన్స్ అండ్ ద ఫోలియోస్ లైకెన్స్ ఆర్ రీప్లేస్డ్ బై ద మాసెస్. సో ఫోలియోస్ లైకెన్స్ 1 సెంటీమీటర్ థిక్నెస్ ఉన్నటువంటి సాయిల్ అనేటటువంటిది వాటి గ్రోత్కి సూటబుల్ కాదు, కాబట్టి నెక్స్ట్ మాసెస్ అనేటటువంటివి డెవలప్ అవుతున్నాయి, మాస్ ప్లాంట్స్. సో ద మాస్ ప్లాంట్స్ అంటే ద డెవలప్మెంట్ ఆఫ్ సాయిల్ అండ్ ఎక్యుములేషన్ ఆఫ్ హ్యూమస్ ఆన్ ద రాక్ సర్ఫేస్. ద చేంజ్డ్ హ్యాబిటేట్ ఫేవర్స్ ద గ్రోత్ ఆఫ్ ద సమ్ జీరోఫైటిక్ మాసెస్. దోస్ ఆర్ పాలీట్రైకమ్. పాలీట్రైకమ్ మీరు ఫస్ట్ సెమిస్టర్లో చదువుకున్నారు. నెక్స్ట్ గ్రిమియా ఇస్ ద ఎగ్జాంపుల్స్ ఫర్ ద మాస్ జీరోఫైటిక్ ప్లాంట్స్. ఓకే, జీరోఫైటిక్ మాసెస్. ఓకే, దీస్ మాస్ ప్లాంట్స్ ఆక్యుపై ద మాడిఫైడ్ హ్యాబిటేట్. ద ఎరెక్ట్ లీఫీ షూట్స్ షేడ్ అవుట్ ద థాలస్ ఆఫ్ లైకెన్స్ అండ్ బికమ్ డామినెంట్. ఓకే, ద రైజోమ్స్ అండ్ older decaying parts of masses produce mat over the surface of the rock. మీకు అర్థమవుతుందా అన్న, అంతకు ముందు కంటే ఇప్పుడంతా డెవలప్మెంట్ క్యారెక్టర్స్ అనేటటువంటివి ఎక్కువగా పెరుగుతున్నాయి. సో ఇదంతా రాక్ సర్ఫేస్ అయితే 1 సెంటీమీటర్ థిక్నెస్తో ఉన్నటువంటి సాయిల్ లోపల ఫోలియోస్ లైకెన్స్ ఉండవు, కాబట్టి ఈ మాసెస్ అనేటటువంటిది, ఈ పాలీట్రైకమ్ డెవలప్మెంట్ అనేటటువంటిది జరిగింది. ఈ పాలీట్రైకమ్ మేము చదువుకున్నారు ఫస్ట్ సెమిస్టర్లో. సో ఈ పాలీట్రైకమ్ ఏం చేస్తుంది అని అంటే, వీటి యొక్క షూట్ కానీ లీఫ్ లైక్ స్ట్రక్చర్స్ కానీ ఉండడం వల్ల ఏంటవుతుందనమాట, ఇక్కడ కింద ఆల్రెడీ ఫోలియోస్ లైకెన్స్ ఉన్నాయి కదా, ఆ ఫోలియోస్ లైకెన్స్ పైన షేడ్గా ఫామ్ అవుతాయి అన్నమాట. ఇవి పెద్దగా ఉంటాయి, ఇవి చిన్నగా ఉంటాయి, కాబట్టి షేడ్ ఫార్మేషన్ జరగడం వల్ల ఈ మాసెస్ అనేటటువంటివి డామినెంట్గా ఉంటాయి. మాసెస్ అనేటటువంటిది డామినెంట్ ఓవర్ ద ఫోలియోస్ లైకెన్స్ అన్నమాట. నెక్స్ట్ ది పాలీట్రైకమ్కి రైజోమ్స్ ఉంటాయి కదా నాన్న, రైజోమ్స్ అనేటటువంటివి ఉంటాయి కదా దీనికి. పాలీట్రైకమ్ హ్యావింగ్ రైజోమ్స్ అంటే రూట్ లైక్ స్ట్రక్చర్స్ అన్నమాట. దీస్ రైజోమ్స్ అండ్ ఓల్డర్ డికేయింగ్ పార్ట్స్ ఆఫ్ ద మాసెస్ ప్రొడ్యూస్డ్
మాస్ మ్యాట్ ఓవర్ ద సర్ఫేస్ ఆఫ్ ద రాక్. సో ఒక మ్యాట్ లాగా రాక్ సర్ఫేస్ పైన ఫామ్ అవుతుందన్నమాట. సో ఇది ఎలా ఉంటుందంటే స్పాంజీ నేచర్ని కలిగి ఉంటుంది. సో ఎప్పుడైతే స్పాంజీ నేచర్ ఉంటుందో ఇట్ రీటైన్స్ మోర్ వాటర్. సో ఎక్కువ వాటర్ హోల్డింగ్ కెపాసిటీ అనేటటువంటిది ఎక్కువగా ఉంటుంది. ఓకే, వాటర్ హోల్డింగ్ కెపాసిటీ ఎప్పుడైతే ఎక్కువ ఉందో ఇది చూడడానికి ఏరియా అంతా ఎలా ఉంటుంది అనో మాయిశ్చర్ ఎక్కువగా ఉన్నట్టుగా కనిపిస్తుంది. సో మాయిస్ట్ కండిషన్స్ అనేటటువంటివి ఎక్కువగా ఉంటాయి. సో ఆల్రెడీ ఈ మాస్ ప్లాంట్స్కి ఏమంటాయని చెప్తున్నాము, రైజాయిడ్స్ ఉంటాయి కదా. సో ఈ రైజాయిడ్స్ అనేటటువంటివి ఈ రాక్ సర్ఫేస్ని వెదరింగ్ ప్రాసెస్ చేస్తూ ఉంటాయి. సో వెదరింగ్ ప్రాసెస్ చేయడం వల్ల ఏమవుతుందంటే, ఇందాక మనకి 1 సెంటీమీటర్ థిక్నెస్ తోటి సాయిల్ ఉంది కదా నాన్న ఫోలియోస్ లైకెన్స్లో. సో ఇక్కడ మాసెస్ వచ్చేప్పటికీ ఇవి 3 to 5 సెంటీమీటర్స్ థిక్నెస్ సాయిల్ని ఫామ్ చేస్తూ ఉంటాయి. సో 3 to 5 సెంటీమీటర్స్ థిక్ ఉన్నటువంటి సాయిల్ లోపల ఏంటి అనంటే, దీనికి ఇలా ఉండాలి అనంటే ఎక్కువగా మాసెస్ కంటే కూడా నెక్స్ట్ స్టేజ్లో ఉన్నటువంటి హెర్బ్స్ అనేటటువంటి వాటికి ఇవి సూటబుల్ కండిషన్స్ అన్నమాట. సో హెర్బ్స్ ఆర్ మాసెస్ ఆర్ రీప్లేస్డ్ బై ద హెర్బ్స్. సో ఎందుకు అంటే 3.5 సెంటీమీటర్ సాయిల్ ఉంది కాబట్టి, ఎక్కువ వాటర్ హోల్డింగ్ కెపాసిటీ మినరల్ హోల్డింగ్ కెపాసిటీ ఉంది కాబట్టి హెర్బ్స్ అనేటటువంటివి డెవలప్ అవుతూ ఉంటాయి. సో ఫోర్త్ స్టేజ్ ఈజ్ హెర్బ్స్ స్టేజ్. సో హెర్బ్స్ స్టేజ్ వెన్ ద సాయిల్ థిక్నెస్ ఈజ్ ఇంక్రీజ్డ్ టు 5 to 3 సెంటీమీటర్స్ యాన్యువల్ జీరోఫైటిక్ హెర్బ్స్ ఎంటర్ ఇన్ టు ద హ్యాబిట్ అండ్ ఎస్టాబ్లిష్డ్. ఓకే అమ్మా, ఫర్ ఎగ్జాంపుల్ పోవా, ఓకే సాలిడాగో ఆర్ ద ఎగ్జాంపుల్స్. సో మాసెస్ ఆర్ గ్రాడ్యువల్లీ డిసపియర్, రూట్స్ వెదర్ ద రాక్ అండ్ ఫార్మ్ సాయిల్, దట్స్ ద సాయిల్ థిక్నెస్ ఈజ్ ఇంక్రీజ్డ్ ఆన్ ద రాక్ సర్ఫేస్. ఏదైతే రాక్ సర్ఫేస్ ఉందో దానిపైన సాయిల్ అనేటటువంటి థిక్నెస్ అనేటటువంటిది ఇంక్రీజ్ అవుతూ ఉంటుంది. సో సాప్రోఫైటిక్ బ్యాక్టీరియా అండ్ ఫంగై డికంపోజెస్ ద ఫాలన్ స్టెమ్స్ అండ్ లీవ్స్ అండ్ ఇంక్రీజెస్ ద హ్యూమస్. సో ఇక్కడ బ్యాక్టీరియా ఉంటుంది కదమ్మా, డికంపోజర్స్ అంటాం. సో డికంపోజర్స్ ఈ సాప్రోఫైటిక్ బ్యాక్టీరియా ఏం చేస్తుంటాయంటే, వెదరింగ్ అయినటువంటి అండ్ ప్లాంట్స్ని కానీ ప్లాంట్ పార్ట్స్ని కానీ ఏం చేస్తూ ఉంటాయంటే డికంపోజెస్ చేస్తూ ఉంటాయి. డికంపోజ్ చేసి దాన్ని మనకి హ్యూమస్ ఫార్మేషన్ లాగా చేస్తూ ఉంటాయి. సో హ్యూమస్ అంటే ఫైన్ సాయిల్ని మనము హ్యూమస్ అని చెప్తాము. సో ఈ ఫైన్ హ్యూమస్ తయారవడం వల్ల అక్కడ మనకి వాటర్ రిటెన్షన్ కెపాసిటీ అండ్ మినరల్ సప్లై అనేటటువంటిది అబండెంట్గా ఉంటుంది. సో దీస్ ఆర్ నాట్ సూటబుల్ ఫర్ ద హెర్బ్స్ అండ్ దీస్ ఆర్ వెరీ సూటబుల్ ఫర్ ద నెక్స్ట్ స్టేజ్, దోస్ ఆర్ ష్రబ్. ష్రబ్ స్టేజ్. సో ష్రబ్స్ అంటే హెర్బ్స్ కంటే కొంచెము సైజ్ హైట్లో ఇంక్రీజ్ ఉన్నటువంటి ప్లాంట్స్ మనము ష్రబ్స్ అంటాము. సో వెన్ ద సాయిల్ థిక్నెస్ ఈజ్ ఇంక్రీజెస్ టు 5 to 10 సెంటీమీటర్స్ థిక్నెస్, ద హ్యాబిటేట్ చేంజ్ టువర్డ్స్ ద మెసోఫైటిక్ ప్లాంట్స్ దట్ ఈస్ ష్రబ్స్ అండ్ డిక్రీజింగ్ ద జీరోఫైటిక్ కండిషన్. ఓకే, ద హ్యాబిటేట్ ఈజ్ ఇన్వేటెడ్ బై ష్రబ్స్ ద ఓవర్ షాడో ఫర్ ద ఓవర్ షాడో ద హెర్బ్స్ ఆర్ డిక్రీజ్డ్ బికాస్ ఆఫ్ ద డామినెంట్ క్యారెక్టర్స్ ఆఫ్ ద ష్రబ్స్ అన్నమాట. సో మెయిన్లీ ది ష్రబ్స్ ఆర్ వెరీ హై కంపారిటివ్లీ టు ద హెర్బ్ ప్లాంట్. సో ద హెర్బ్స్ డు నాట్ గ్రో అండర్ షేడీ ఏరియాస్. సో హెర్బ్స్ కెనాట్ గ్రో. సో ద ఫైనలీ హెర్బ్స్ ఆర్ డిసపియర్. ద రూట్స్ ఆఫ్ ష్రబ్స్ పెనిట్రేట్ ద డీప్ ఇన్ టు ద రాక్ హ్యాబిట్. ద రూట్స్ ఫర్దర్ వెదర్డ్ ద రాక్స్ అండ్ ఫార్మ్ సాయిల్.
ఓకేనన్నా, మనకు రాక్స్ అనేటటువంటివి కంప్లీట్గా వెదరింగ్ ప్రాసెస్ అయిపోయి సాయిల్ ఫార్మేషన్ జరుగుతుంది. సాయిల్ పైన మనకి పడిపోయినటువంటి స్టెమ్స్ కానీ ఇలా ప్లాంట్ పార్ట్స్ కానీ పడ్డప్పుడు అవి వెదరింగ్ ప్రాసెస్లో సాప్రోఫైడ్ బ్యాక్టీరియాతోటి అవి హ్యూమస్గా కన్వర్ట్ అవుతూ ఉంటాయి. ఎప్పుడైతే హ్యూమస్గా కన్వర్ట్ అవుతూ ఉంటాయో వాటర్ హోల్డింగ్ కెపాసిటీ అండ్ మినరల్ హోల్డింగ్ కెపాసిటీ అనేటటువంటిది ఇంక్రీజ్ అవుతుంది. సో ద నెక్స్ట్ ప్లాంట్స్ డెవలప్మెంట్ అనేటటువంటిది అవడానికి చాలా ఈజీగా ఉండేటటువంటి ఎన్వైర్న్మెంట్ అనేటటువంటిది క్రియేట్ అవుతుంది. సో దిస్ ఈజ్ అబౌట్ ద స్టబ్ స్టేజ్ అండ్ ద లాస్ట్ వన్ ఈజ్ క్లైమాక్స్ స్టేజ్. సో ద జీరోఫైటిక్ ట్రీ స్పీసీస్ ఇన్వాడెడ్ ద ఏరియా వెనెవర్ ద సఫిషియంట్ క్వాంటిటీ ఆఫ్ సాయిల్ న్యూట్రియన్స్ అండ్ వాటర్ ఫార్మ్డ్ ఆన్ ద రాక్ హ్యాబిట్. ప్లాంట్ రూట్స్ కంప్లీట్లీ డస్ వెదరింగ్ ఆఫ్ రాక్స్ సాయిల్ ఈజ్ ఫార్మ్డ్. ద పయోనీర్ ట్రీస్ ఆర్ వైడ్లీ స్పేస్డ్, లాటర్ దే గ్రో డెన్స్లీ. దిస్ ప్రాసెస్ టేక్స్ థౌజండ్స్ ఆఫ్ ఇయర్స్. వీ కెనాట్ అబ్జర్వ్ దిస్ ఇన్ ది ఇన్ ద నేచర్. మీకు క్లైమాక్స్ స్టేజ్లో ఏమవుతుందని చెప్తున్నానా? సో మనకి ఫస్ట్ నుంచి చూసినట్టయితే క్రస్టోస్ నుంచి లైకెన్స్ నుంచి ఫోలియోస్, ఫోలియస్ నుంచి మాసెస్ డెవలప్ అయినాయి, మాస్ నుంచి హెర్బ్స్, హెర్బ్స్ నుంచి ష్రబ్స్, సో స్ట్రబ్స్ నుంచి ఇంకా సాయిల్ థిక్నెస్ అనేది కంప్లీట్గా రాక్స్ అనేటటువంటి వెదరింగ్ ప్రాసెస్ అయిపోయి సాయిల్ అనేటటువంటిది ఎక్కువగా డెవలప్ అవడం వల్ల సో ప్లాంట్ డెవలప్మెంట్ అనేటటువంటిది ఆ ఏరియాలో ఎక్కువగా అయిపోయి మనకి కంప్లీట్గా జీరోఫైటిక్ ట్రీస్ అనేటువంటివి చాలా తగ్గిపోతూ ఉంటాయి. సారీ, జీరో సీర్ కండిషన్ అనేటటువంటిది తగ్గిపోయి సాయిల్ కండిషన్ అనేటటువంటిది ఎక్కువగా ఉండి సో లైక్ ఫస్ట్ జిమ్నోస్పెర్మ్స్ ప్లాంట్స్ డెవలప్మెంట్ ఎక్కువగా జరిగి ఆ తర్వాత ప్లాంట్ డెవలప్మెంట్ అనేటటువంటి అడ్వాన్స్డ్ క్యారెక్టర్ అనేటువంటి ప్లాంట్ డెవలప్మెంట్ అనేటటువంటిది జరుగుతూ ఉంటుంది. సో ఇదంతా జరగడానికి మనకి ఇట్స్ టేక్స్ థౌజండ్స్ ఆఫ్ ఇయర్స్ అన్నమాట. సో చూసినట్టయితే ఇది మనం అబ్జర్వ్ చేయడం చాలా కష్టము, బట్ మనకి ఎవిడెన్సెస్ ఉన్నాయి. మన సైంటిస్టులు చేసినటువంటి యాజ్ పర్ ద ఎవిడెన్సెస్ ఆఫ్ సైంటిస్ట్ ఇదంతా కూడా మనము తెలుసుకోగలిపోయామన్నమాట. ఫస్ట్ మెయిన్గా గుర్తుపెట్టుకోవాల్సింది ప్లాట్ ఈజ్ ప్లాంట్ సక్సెషన్ అంటే ప్లాంట్ కమ్యూనిటీ ఈజ్ రీప్లేస్డ్ బై ద అనదర్ కమ్యూనిటీ అనమాట. సో ఇక్కడ ఎలా రీప్లేస్ అయిందన్నా, క్రస్టోస్ లైకెన్ కమ్యూనిటీ తోటి ఫోలియోస్ లైకెన్ కమ్యూనిటీ అనేటటువంటిది రీప్లేస్ అయింది. నెక్స్ట్ మాస్ స్టేజ్ అనేటటువంటి రీప్లేస్ అయింది, ఓకేనా అమ్మా? నెక్స్ట్ షెర్బ్ స్టేజ్, నెక్స్ట్ స్ట్రబ్ స్టేజ్, నెక్స్ట్ ఆ విధంగా డెవలప్మెంట్ క్యారెక్టర్ అనేటువంటి ప్లాంట్స్ అనేటటువంటివి డెవలప్మెంట్ అనేటటువంటిది జరుగుతూ ఉంది. ఈ విధంగా జీరో సీర్ అనేటటువంటిది ఉంటుంది. సో ప్లాంట్ సక్సెషన్ గురించి, వాట్ ఈజ్ ప్లాంట్ సక్సెషన్ అనేది ఈరోజు డిస్కస్ చేసాము. నెక్స్ట్ వాట్ ఈజ్ జీరో సీర్ అనేది కూడా ఈరోజు మనం డిస్కస్ చేసాము. నెక్స్ట్ టాపిక్ ఉంది నాన్న, అది హైడ్రోసీర్.